작업이 엄청 더디고 이 회를 석가래 묻은 회 닦는 게 쉬운 일이 아니네요. 시간은 가고 진척은 안 되고 그렇다고 깔끔하게 떨어지진 않고, 그러니 내일도 회 바르는 작업을 계속 해야 되고요. 이쪽이 내일이 아마 오전 중이면 회 바르는 작업은 마무리되지 않겠나 싶습니다. 방에 창이 쪽 서쪽의 창, 동창을 이렇게 했는데 쪽으로 창을 안 내려다가, 원래는 내려다가 하다가 창이 많으면 죽을 것 같아 안 내려다가 다시 문을 털어냈습니다. 내려고. 왜냐, 이 뷰가 이렇게 나와서 이렇게 바라보는 뷰가 너무 좋고 마을을 바라볼 수 있는 이 뷰가 너무 좋아서 이 뷰를 다시 헐어내고 하는 작업의 수고로움보다 하는 게 맞는 거 그래서 후회 안 하려고 일단 털어냈습니다. 여기 창을 얼마나 크기를 낼 건지는 좀 판단을 해봐야 되겠습니다.